আসসালামু আলাইকুম। এই মুহূর্তে আমরা আছি সিলেট সরকারি আলিয়া মাদ্রাসাত ভোট কেন্দ্রত। মানুষের খুব একটা সমাগম এখানো নাই, লাইনও নাই, আপনারা দেখতা পাররা। আপনারারে একটু দেখানির চেষ্টা করি। সিসি নং 1, ওই যে কর্নারের ওইটা, সিসি নং 2। আর সিসি নং 1 এবং 2-তে অইছে আপনার পুরুষ অকলর ভোট গ্রহণ করা অর। আর সিসি নং 3-ত অইছে আপনার মহিলা অকলর ভোট গ্রহণ করা অর। আর দেখতা পাররা আপনারা গেইটো আপনার নিরাপত্তা বাহিনীর কর্মকর্তা অকল আছইন, যেন সুষ্ঠুভাবে আমরার নির্বাচনটা সম্পন্ন করা যায়। আর ইনো লেখা আছে, আপনারা দেখতা পাররা, বুথ নং, ভোটার এলাকা, ভোটার নম্বর, সব কিছু লেখা আছে। আর যে জিনিসটা ভোটারগণরে অনেক বেশি সাহায্য করবো। এক পলকে আপনারারে দেখানির চেষ্টা করলাম। ইনো অনেক মিডিয়া কাভারেজর মানুষ অকল আছইন, আপনারা দেখতা পাররা। এটা হচ্ছে সিসি নং 2, যেখানো পুরুষ অকলর ভোট গ্রহণ করা অর। আবার একটু জানাই দেওয়ার চেষ্টা করি, আমরা বর্তমানে আছি সিলেট সরকারি আলিয়া মাদ্রাসার ভোট কেন্দ্রত। এরকম মনে করেন অনেকে আছে যাবে না। একদম নীরব নিস্তব্ধ, অনেক বেশি জনসমাগম নাই এই জায়গাত, আমরা দেখতাম পারলাম যে, আর লাইনও কিন্তু অনেক বেশি নাই। ত্রয়োদশ জাতীয় সংসদ নির্বাচন এবং গণভোট চলের আজকে 12ই ফেব্রুয়ারি 2026। অল্প স্বল্প আপনারারে কাভারেজ করিয়া দেখানির চেষ্টা করিয়ার। ইনো আপনারা দেখতা পাররা যে মহিলা অকলে ভোট প্রদান করিয়া তাইন তাইন বারইরা। যতটুকু আমরা দেখতাম পারলাম, সিকিউরিটির বিষয়টা অনেক কড়াকড়িভাবে মেনটেন করা অর। ইনো মহিলা আনসার বাহিনীও আছইন এবং সাথে পুরুষও আছইন, আপনারা দেখতা পাররা। এটা হইছে সিসি নং 1, যেটা আপনারারে দেখাইলাম। এটা হইছে সিসি নং 3 এবং এটা হইছে সিসি নং 2। আর ইনো আমরা যেটা দেখতাম পারলাম, খুব সুন্দর একটা জিনিস, কেন্দ্র নং 1 রাজার গল্লি, মানে লেখা আছে, জায়গায় জায়গায় লেখা আছে কে কোন দিকে যাইতা, যেলা ভোটারগণর সুবিধা অয়। জিনিসটা খুবই ভালা লাগলো। আশা করি ভোটারগণরও সুবিধা অইবো এই বিষয়গুলার কারণে। লাইন করিয়া দেওয়া আছে, ইনো আপনারারে একটু দেখানির চেষ্টা করি, মানে লেন করিয়া দেওয়া আছে এবং লেখা আছে, এই যে ইনো লেখা আছে, আমি আপনারারে দেখাই। মানে জনসমাগম যদি বেশি অইতো, তাইলে লাইনর দরকার পড়লো নে। সেই চিন্তা করিয়াই আপনার অইছে এই সুন্দর একটা ব্যবস্থা করা অইছিল। পুরা যে এরিয়াটা আছে, এই পুরা এরিয়াটাও আপনারারে কাভারেজ করিয়া দেখানির চেষ্টা করলাম। এদিকেও দেখউক্কা, খুব সুন্দর করিয়া রশি দিয়া আপনার লাইন করিয়া দেওয়া অইছে। ওই যে ওদিকে যাওয়ার রাস্তা। তো জনসমাগম যেহেতু খুব কম, মানে ভোটার সংখ্যা যেহেতু খুব কম, সেহেতু দেখা যার যে যার যার আইরা, আবার ভোট দিরা, আবার যাইরাগি। আমরা যতটুকু দেখতাম পারিয়ার নির্বাচন আলহামদুলিল্লাহ খুব সুষ্ঠুভাবে অর। আশা করি পুরা দিনটাও ওরকম যাইব। সকাল থাকি কিন্তু এখন পর্যন্ত জনসমাগম খুবই কম। প্রত্যেকটা লেনর মাঝে কিন্তু লেখা আছে, আপনারা দেখতা পাররা, ও দেখউক্কা। প্রত্যেকটা লেনর মাঝে লেখা আছে। যেহেতু মানুষজন কম, ভোটারগণ আস্তে আস্তে হয়তো বা আইরা, যেহেতু মানুষজন কম সেহেতু লাইন নাই, দীর্ঘ লাইন নাই, বা লাইন একবারেও নাই, আমরা ওটা কইতাম পারি। আপনারারে দেখানির চেষ্টা করলাম আমরার সিলেট আলিয়া মাদ্রাসার, সিলেট সরকারি আলিয়া মাদ্রাসার ভোট কেন্দ্রটা। সিলেট 1 আসনর ভোট গ্রহণ চলের। আপনারা দেখতা পাররা অনেকে ভোট দেওয়াত আইরা, আবার দেখতা পাররা ওই যে ভোট দিয়া বার অইয়া যাইরা। সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম, আল্লাহ হাফিজ।